आत्मदहन राम राम मोर बासाधन पुत्र प्राणहम मोरे बुकुर रतन तोर अबिहने बासा मई केनेदरे कटाओ जीवन मोर हृदय धन तोरे बिरहत आज मोर बिगड़ित दुनयन आह बासा मोर उलति आही शीतल करहि मोरे क्षुद्र प्राण तुके लो आखा मोर आसिल किमान उसाहर सपोन आंकि आनंद रहन सानि हृदय भराई तुरी आखार फूल पाहि मोर सावतिसिलो अबिराम बासा मोर मोर सकलोबोर तो आसिल तुर किय तो एबारो ना भाबिली मोरे वाक्य हृदय धरी बुकुमुर करिले हुदा प्रणवाखी व्रत धरी निष्ठुर जननीर कथा मानि ओह बासा किदरे हहु पितृ हई पुत्र दुखर व्यथा क्रहुल्ला मोरे सुशीला प्रिया दखरथर तुमि ज्येष्ठ भाज्य पारे जदि करिबा क्षमा कहानीओ नहला दखरथर पत्नी प्रिया हयतो एयाई आसिल माया मोर दुखरे अवस्था नोवारिलो पालिब पितृ धरम राजदण्ड धरि रजार कर्तव्य मई नोवारिलो करिब पालन न्याय पालक पुत्र आजि मोर दुखते मजि हल बनवासी मोरे कारण धिक्कार मोर मन हतबार जागे हृदय रजा हवार योग्यता हेरवाय सुपलकत पत्नी स्नेहे मोहित नारे मायत हुई आबुद्र हितहित ज्ञान करि शून्य भुंजिर फल निजरे मंद कर्म दुखत कैके अयोध्यार पात्राणी एया कि करिला तुमि तुमि तो आसिला रामरे जननी रामर मातृभक्ति तुमाते आसिल अधिक प्रीति किन्तु नबुझिला मातृस्नेह तुमि निज सन्तानर भविष्य गढ़ि आतराय पथर विहिनी एक सन्तान त्रेजी समूली मातृ नामत कलंक सानि कि आदर्श राखिला नारी घने घने परिसे मनत देवाखुर संग्रामक मूर्छित दखरथर प्राण राखि करिसेला उपासार तुमि दखरथर हई हारुथि ভবাতো নাছিলো কাহানিও সেই সময়ে দিয়া বরদুটি সময়ত লম বলি ইয়াকেই দিছিলা প্রতিশ্রুতি আর তার বাবে আজি সুদর অযোধ্যা খনিত লাগেছে ভীষণ নগণি তোমার বাবে মাতো তোমার বাবে শান্তির অযোধ্যা মোর হল সারখার হু কোমল পুত্রই মোর হহে মহাভার আর হে দখরথর জীবন হল অন্ধকার হন হেরো রাক্ষসী নারী জননীর নামত কলঙ্কিনী দখরথে নহে কদাপি তোরেই কতির সাতুরী অভিহাবে করিল পুণ্যা জগত থাকিবি সদা কলঙ্কিনী হই তোর নাম কোনো জনে সন্তানের নাম নারাখিব চিরকাললৈ হে বিধাতা মোর কপালর বাক্য রিবি রসিলা কথুর কি দুঃখ পুত্তর মোর কি পাপ করেছিল ঘোর যার বাবে পুত্রই
আজি বনবাস কাটিছে দুখৰ মনিৰ অভিহাপে আজি হৃদয়ত মোৰ জ্বলাই অগনি নেফেটিলে যদিহে শব্দ ভেটি পাৰে মনিৰ কুমাৰ অন্ধ মনিৰ কোপানলে অভিসম্প্ৰাত নহলহেঁতেন এই দখৰথৰ মৰমে মৰমে আজি কৰিছো উপলব্ধি দুঃসময়ৰ কথা সূৰ্য পংখীয় ৰজা দখৰথৰ অন্তিম সময়ৰ এই কৰুণ গাথা ও মোৰ প্ৰাণাধিক পুত্ৰ ৰাম অন্তিম সময় মোৰ হয় যেন অনুমান বাছা মোৰ আজৰি হিতাক তোৰ নিৰাপদে ৰাখিবি কোনো কালে সংগ নিৰিবি ধৰ্মাত্মা জনক ৰাজৰ দহিতা সাক্ষাতে লক্ষ্মী স্বৰূপা জ্যেষ্ঠ পুত্ৰবধ হৈ ৰাজ সিংহাসনে বহি ক্ষমাৰ পকিতা হৈ উজ্বলাব লাগিছিল অযোধ্যা নগৰী প্ৰতিপতাৰ আকৰ্ষিতা সযত্নে ৰাখিবি হিয়াত মনোকষ্টৰে হৃদয় পৰাই দখৰতক নিদিবি মনাঘাত সহোদৰ ভাতৃতোৰ অনুজ লক্ষ্মণ পুত্ৰবোধ কৰিবি জ্ঞান অবুজহি তেনেই অজ্ঞান দুখ তাৰ কৰিবি মাৰ্জন যোগ যুগান্তৰলৈ দেখুৱালে জগতত ভাতৃত্বৰ অটুট বন্ধন চিৰদিনলৈ হওক প্ৰবাহিত জগতত হওক বিস্তাৰিত এই ভাতৃত্বৰ গুণ সদা মূৰ্তমান অন্তিম কালত যেন এয়াই দশৰথৰ বাবে শান্তিৰ কণিকা এধান